తూర్పుగోదావరి జిల్లా భీమోలులో పెద్ద పులి సంచారం తీవ్ర కలకలం రేపుతోంది. కొండ ప్రాంతంలో ఉన్న జీడి మామిడి, పామాయిల్ తోటల వద్ద పులి సంచరించినట్లు ఓ రైతు అనుమానం వ్యక్తం చేశాడు. కొండ ప్రాంతానికి చేరుకున్న ఫారెస్ట్ అధికారులు అనుమానాస్పదంగా ఉన్న పాదముద్రలను గుర్తించారు. ముందు జాగ్రత్తగా ట్రాప్ కెమెరాలను ఏర్పాటు చేశారు. ప్రజలు రాత్రి సమయంలో ఒంటరిగా తిరగవద్దని అధికారులు హెచ్చరించారు. అదే అది కూడా ఇలా చెప్పండి ఇది నాది కొంచెం